요 버섯 이름은 물르것이요. 잘 물르것이요. 옛날에 그 오이꽃 버섯이라고 노란 오이꽃 버섯이 있었는데 그 식용유로 야산에 그 많이 있었습니다. 수천 년인지 수백 년인지 이 바위에서 이쪽은 그 팥담은 돌이 나옵니다. 돌멩이가 많이 나와요. 그래서 이 바위를 뚫고 요건 뿌대기는 살아있네요. 한쪽 가지는 이렇게 고사가 됐습니다. 왜 고사가 되는지 모르겠고. 코리아 팔도강산 전국 방방곡곡 느티나무 수령 측정 불가 수령 노 물음표 그렇습니다. 요것도 고사가 됐네요. 여기 이제 그늘지고 그러면 아마 뿌대기는 살아있을게요. 그리고 뿌대기까지 고사가 되면 이제 완전히 뭐 소멸된 거죠. 저의 견해입니다. 좀 비가 많이 오면 이쪽 계곡이 물이 많이 흘러나는데 생각보다 많이 흐르지가 않네요. 근데 이 정도면 많은 거예요. 아, 이거 이끼가 아주 뭐. 코리아 팔도강산 돌멩이 이끼 그린 이끼. 요게 이제 흑은모 화강암입니다. 흑은모 화강암. 색깔이 꺼머틱틱 하지 않니? 흑은모. 뭐 왜 흑은모인지 난 모르겠고요. 이쪽 그 지질이 흑은모 화강암 지대랍니다. 이쪽 지역 주변에 뭐 석산이 좀 몇 가운데 있습니다. 아주 물이 맑아요. 물이 맑요. 이런 냇갈 물하고는 틀려요. 이 뿌대기는 살아있는 거예요. 살아있어요. 여기서 옛날에 뭐 이렇게 길이 있었어요. 지금은 뭐 갈 수도 있고 좀 위험스럽죠. 안전에 유의를 해야 됩니다. 아유, 말라요. 말요.
이거 막 무지개 시원해요. 지하수 같이 시원했습니다. 멋진 바위와 멋진 저기 화강암이, 나무가 이 화강암을 뚫고 화강암 틈새기를 뚫고 뭐 언제인지 몰라도 잘 멋지게 컸네요. 뭐 뭔 나무인지는 모르겠어요. 사슴벌레 종류 같습니다. 사슴벌레. 뿔 달린 거 보니까. 이거 물 아주 말래요. 시원하게 아주. 만져보니까 아주 무지개 시원해. 여기 뭐 난초인지 뭔지 몰라도 확실한 이름은 저도 모르겠습니다. 이게 계곡에서 떠내려온 나뭇가지 같습니다. 고사들.
요 너머는 그 용현 계곡입니다. 수산시 운산면 용현 계곡. 용현 자연휴양림 있고요. 옥양봉 뭐 이쪽 능선에서 물이 그쪽으로도 흘러요. 무슨 난초 같기도 하고. 물러가시. 쭉, 이거 쭉 타고 올라가면, 능선이 넘을 수가 있어요. 위험해요. 등산로가 아닌 곳은 웬만하면 안 가시던 게 좋습니다. 제가 경험을 해보니까요. 위험해서 상당히 미끄럽고 좀 안전사고 날 확률이 좀 없지 않아 있슈. 저도 경험을 해봤고요. 오래전에. 돌 틈새기 이렇게 흐릅니다. 이건 오리봉나무입니다. 오리봉나무. 오리봉나무. 옛날에 땔감이도 많이 잘 쪼개져서 이쪽 말로 잘 뻐개지요. 오리봉나무. 아주 멋진 돌 같습니다. 코리아 팔도강산 빅석 빅돌 비오는 날의 수채화. 멋지네요. 저만의 개념입니다. 물도 아주 차갑네요. 이곳은 소강 상태입니다. 지금 현재는 비가 약간 이제 이슬 비슷하게 오고요. 소강 상태예요.
오리봉나무입니다. 오리봉나무. 약간 녹색의 그 껍질을, 녹색 껍질이. 여기는 저 비가 많이 오면 이렇게 여기 돌 틈에서 이렇게 나무, 오리봉나무. 이게 오리봉나무. 잘 보시면 오리봉나무. 지금 비 맞아갖고 그렇지. 오리봉나무 잎색이 잘 뽀개집니다. 이쪽 말로 잘 뻐개지요. 여기가 거대한 바위가 이렇게 자리 잡고 있습니다. 이게 뭔 버섯인지 몰라도 버섯이 이렇게 쭉 났네요. 어이, 멋지네. 요것도 고사가 된 것 같습니다. 잘 안 배던데. 이게 무슨 버섯, 이게 뭐 젖어갖고 뭔 버섯인지 모르겠어. 여기 아마 뭐 운지버섯 아니면 뭐 나무 종류는 모르겠네. 이게 무슨 나무인지 뭐 잘 모르겠어. 멋진 바위가. 이 바위를 뚫고 나온 뭐 자세히 모르지만 뭐 일단 하렵시 여기 저 아주 적성 멋지게 폈어. 요것도 오리봉나무가 약간 저 껍질, 이쪽 말로 껍데기가 약간 녹색에 가깝습니다. 그린색, 녹색. 옛날에 딸감용이도 많이, 참나무류하고 아카시아, 오리봉나무도 딸감용으로 많이 사용했죠. 멋진, 엄청난 큰 화강암 같습니다. 이거는 밤나무네요. 근데 고사가 됐습니다. 지밤나무. 비 와서 이만 마치겠습니다. 비 오네요. 또. 비가 옵니다. 네, 감사합니다. 땡큐 so much. 고맙습니다. 땡큐.